পাইলাম না। ও আম্মা। যাও রে পুত, আল্লাহর আওলা, বুঝছো নি? তুমি চিন্তা করিও না। আর তোমার বেটির লাগি কোনো টেনশন লইও না, মা আছি, বেটিরে মাই খিয়াল করমু নে, বুঝছো নি? চিন্তা করিও না আম্মা, আমি দেখিয়া শুনিয়া রাখমু, তুমি ঠিকঠাক মতো থাকো। বৌমা, আমার ভালা জনা করে বৌমাই দেখবা। ও পুত, কান্দো না রে পুত, তুমি তোমার শরীরের প্রতি যত্ন নিও। আর মারে দিনো একবার করি কল দিও, বুঝছো নি? চিন্তার কোনো কারণ নাই রে পুত। জি আচ্ছা আম্মা, আমার আম্মা খেয়াল রাখিও। খেয়াল রাখবো রে বৌমা, আমার ভালা জনা করে খেয়াল রাখবো, তুমি চিন্তা করিও না। আও রে পুত, আইও। আমার আম্মা জানরে সব সময় ভিডিও কল দি দেখাইবা আমারে, বুঝছো নি? খাইতে দেখাইবা, ওষুধ খাইতে দেখাইবা, ঘুমাইতে দেখাইবা। মা আর পুতর কি প্রেম, যাও খালি বিদেশে, এখন তোমার মারে কিতা করি আমি। আম্মা গো, আপনারে আমি কার গেছে থুইয়া যাইতাম? কইলাম রে পুত, চিন্তা করিস না, বৌমায় দেখবা নে আমারে। আমি আছি, তুমি আর ঠিকঠাক মতো বুঝছো, আমরা জানাইও। খাওয়া দাওয়া করিও ঠিক মতো, চিন্তা করিও না। জি আচ্ছা। ওরে পুত, টাইম টেবিল মতো খাইও, শরীরের যত্ন নিও। যাও গো আম্মা, যান। আচ্ছা, তাই আপনার বাড়িতে। লায়লা কই গই? ও বইন লায়লা। ভাই, আইছো নি? তোমার তো লেট তারা কই, কো বারইছি তা? তোমার আইতে লেট অইতো, ও বেদায় তানরে আমরা দিয়াইছি বিদায় করিয়া। ইয়া, তে আমার তো, আমি তো একটু সময় আসলাম, আমি তো ঢাকা থাকি, এটা তো বিরাট। তোমার লাগি অপেক্ষা করিয়া ফ্লাইট মিস করার তানি, ও আমরা বিদায় করিয়া বিদায় আইছি, আগো রাও। ভালা আছো? বৌমা কে আইছো? ও, পুতরা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা করার পুত, ভালা আছো নি? জি, ভালা নি আপনি? ভালা আছি, বিয়াই ভালা আছো নি আমার? তে লেট করিলে আইতে তুমি। আর আজরা আগে আইতে আসলে, আমার ফুয়ারে বিয়া করিলিছো নু বিদায়। না, ভাই, লেট হয়ে গেছিল, কিতা কামো আসলো? আমি ঢাকা থেকে আচ্ছা, তে ঘরো আও, বইবায় না, ঘরো আও। আইও ভাই, ঘরো আইও। আইও, ঘরো। আইও, ঘরো আইও। আও রে পুত, ঘরো আও। দুই দিন হয়ে গেল, ফোন টোন দিল না, আল্লাহ জানে কিতা করবা। নাইলে তো ইলা ফোন না দেওয়ার কথা নয়, ঘন্টা ঘন্টা ফোন দিই। কিতা অবস্থা আছে, আল্লাহ জানে। এলা যেন ফোন আইছে, ফোনটা ধরে রইছে। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অবস্থা, কিতা করো? দুই দিন ধরে দেখি ফোন নাই। ফোন নাই, একটু ঝামেলা আছে। আপনি ভালা আছেন? ও, তো আলহামদুলিল্লাহ। কিতা করো, ভালা আছো নি? আছি, ভালা আছি। আপনার কেমন? দিরাম নি আমি আম্মার টাইম, থাকো। কিতা রে বৌমা, কে ফোন দিছে? ও, ধরো, আপনার ফুয়া আমার তো। ও পুত, কিতা করো, ভালা নি রে পুত? ওয়ালাইকুম আসসালাম। ও পুত, তুমি কিতা করো? তোমার শরীর ঠিক আছে নি? জি, আলহামদুলিল্লাহ, পুত ভালা আছি। আজ দুই দিন হয়ে গেল তুমি ফোন দিলায় না, তুমি কিতা এমন ব্যস্ত বিদেশ গিয়া, তুমি যেন ফোন দেও না? বুঝছি, বুঝছি। বুঝছি রে পুত, শরীলর বায় সব সময় খেয়াল রাখিও, টাইম মতো খাইও, টাইম মতো ঘুমাইও, বুঝছো নি? ওরে পুত, ওতা আর কওয়া লাগবো নি? তুমি যেলা দেশো থাকতে করতায়, সেইম ওলা আমার বৌমায় আমারে কররা, টাইম মতো ওষুধ দেরা, টাইম মতো গোসলর পানি দেরা, অজুর পানি দেরা, সব তো ঠিক আছে। কারণ দেখি আনছি নানি মায় হলা বউ। ইতা লইয়া তুমি টেনশন করিও না। ওরে পুত, দোয়া করিও মার লাগি সব সময়। আর ফোন দিও রে বা, ফোন না পাইলে আমি বড় চিন্তাত থাকি, বুঝছো নি? কই আমার ফুয়াগুতায় কেনে ফোন দিল না, কিতা অইলো না অইলো। ওরে পুত, কারণ তুমি তো রে পুত জানো, তোমার লগে একদিন না মাতলে মার ঘুম খানি হারাম অই যায়গি, মার টেনশন করতে করতে মার কারো স্ট্রোকর বাবাই হয়। তুমি মারে সব সময় ফোন দিয়া মারে যে শান্তি দিয়া রাখিও, বুঝছো নি? আচ্ছা, তেও ন, কিতা করো? বেটির লগে থুড়া যে কইলাও, মাতিলাও। ভালা থাকিও। ও আচ্ছা, ঠিক আছে। আচ্ছা, তে তুমি মনে হয় ডিউটি, তে পরে ফ্রি অইয়া কল দিও। আচ্ছা, ওকে, আল্লাহ হাফিজ। তাই ব্লগর এখন। বইন জামাই তো বিদেশ গেছে, ও তো গিয়া কোনো লাইন মনে লাগছে না। আমার তো আইফোন এটা লাগবো। কইতাম না, কই মনে আমার বইন দিদি। কি বনে এমন কইব। পেটের মধ্যে যখন মুখ উখ লাগি গেল, অখন কইতাম কিলা। আর বইনরে কইলে শরম অর, বুঝছো নি? লায়লা কই গো, বা গো বইন। ভাই, ডাকরা নি আমারে? তুমি তো জানো ভাই, এক কাঙ্গাল, পেটর কাঙ্গাল, বুঝছো নি? আমি জানি, এর লাগি আমি ভাত লইলিছি, আমি এলা ডাকতাম আছলাম তুমারে, আমরা ভাই বইনে ভাত খাইলিমু। আইও, আইও, কওয়া লাগছে না, বুঝো না নি ভাই বইনর কারবার। আও। বুঝলাম না কুনতা। বেটি দেখি ভাইরে ডাকিয়া নিয়া ভাত খাওয়াইলে, আমারে দেখি ডাকে না। বুঝলাম না। বেটি ভাই, ইটা দেশি মুরগ আছে, লও। আমারে কইলো না। আসলো, জবো করছি। আরে, ওটা লইও, ইলিশ মাছ। আমি গো বইন আকলান খাইতে হইতাম পারি না, বুঝছস নি? অইছে গো বইন, আর দিস না বে, আর খাইতাম পারতাম না, পেট আমার জাম অই যার, আর খাইতাম। আরে বাবা, কদিন বাদে আইছো বইনর বাড়ি, খাও, পেট ভরিয়া খাও। বৌমা, ও বৌমা। আম্মা, আইরাম। ভাত অই গেছে নি বেটি? ভাত তরকারি অই গেছে নি? না আম্মা, ভাত, ও তরকারি উন্দা, ও তরকারি অইলে দিরাম, অইলে খাইবায় নে। ভাত যুদি অইছে না, তুমার ভাইরে ভাত দেখি দিলায়, তুমার ভাইরে দেখি চোখটা তুমি যে কটায় খাবাইরায়। ইটা তরকারি ফ্রিজো আছলো 2 দিন আগর, ও গরম করিয়া দিছি, ওই সাইডটা খাইলেও কাদো না। তুমারে দিরাম তরকারি অক দোনো। ও আচ্ছা, বুঝছি। আচ্ছা, অইলে আমি ডাক দিমু নে। আচ্ছা, বুঝলাম না। বৌমায় সবতা তার ভাইরে খাবাইরো, কিন্তু আমারে কয় 3 দিন আগর ভাত। আচ্ছা, কিতা করমু, নসিবো যেখান আছে ওখান অইবো। ইয়া আল্লাহ, বিদেশর মাটিত রে বা, মানষে কয় যে আরাম, অতক্ষণ কষ্ট, তো এত অবস্থা আল্লাহ। আর আস্তা দিন কাম করিয়া গোসল করলাম, ঠান্ডা লাগে। যাই হোক, ঘুমানির সময় সুইটার খুলমু নে। তোর ওরা, তোমরা খাও, আমি বাড়িত ফোনো মাতিলেই। আমার আম্মার লগে ফোনো মাততাম, বাক্কা কয়েকদিন অইছে মাততে পারছি না। কিতা গো বইন, কিতা বুঝো? আমার মা ওই যে বেটি যখন কিলা কিলা লাগে, আখতা বেটি পালা, আখতা যেমন কপাল এখান, কপাল বুঝ বেটি না, আমি দেখতাম পারি না। না, আর না বুড়ো আনি, বুড়ো অই গেছইন বেমারি। খালি ওখান দে, ওখান দে, ওখান দে, খালি আসইন না। তা তুমি এবারে শক্ত অইয়া থাকিও, আর না উই যে মারি দিবা। আজকাল কি দুনিয়া জানো না তো? শক্তর বক্ত নরমর দম, নরম অই গেলে দম অই যায়। পানি গরম কইরা দেওয়া লাগে। অখন আমি কইছি আমি তা পারতাম না, তুমি তুমার পানি গরম কইরা অজু করো। বিরক্ত লাগি গেছে তাই। বিরক্ত না নি, দেখো তাই। বাবা বানাইছে। হ্যালো। হ্যালো। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কটা, ভালা আছইন নি? জি, ভালা আছি। আপনি ভালা আছইন নি? ও তো আছি, আলহামদুলিল্লাহ। খাওয়া দাওয়া করছইন নি? জি, করছি। আম্মা কই? আছইন। ঘুমো, ঘুমো কই। আম্মারে ওষুধ খাওয়াইয়া, ভাত খাওয়াইয়া, দেখছিলাম ফুতনি মনে হয় ঘুমাই গেছইন অখন। বুঝছি, কোন কোন কে করে? ভাই আইছইন। ও। তো ডাক দিতে পারবেন আম্মারে? আম্মা বিদায় ঘুমাইছইন, দিমুনে পরে। ও। আম্মা উঠলে আমি ফোন দিমুনে। জি, আচ্ছা। চিন্তা করইন না কেন, আম্মা ভালা আছইন, আমি তো আছি না নি, আমি দেখিয়া রাখমু, খেয়াল রাখমু। জি, আচ্ছা, ঠিক আছে। আপনার উপর তো আমার ভরসা আছে, ইনশাআল্লাহ। আচ্ছা, চিন্তা করবা না, ভালা থাকো, রাখিলাই। জি, আচ্ছা, তে আম্মা উঠলে একটা কল দিও। আচ্ছা, ঠিক আছে, ওকে। রাখিছ নি? এরে হুনো, আমি তোরে কই কই হুন। খালি যে ফোন দিলেই না, টপ্পারি দিলেই না, টপ্পারি ফোন দিলেই না। কারণ ফোন মারতে মারতে এই দেখছো না, তোমার জামাই দেশো থাকতেও মার ভক্ত। অখনো যদি তাই নিলে অই যায়, একদম কিতা আর এই হরাই হরাই রাখতো। না, এখানে আমি বুঝছি, তাই যে মা ভক্ত, ইলা মা ভক্ত বেটায় না, আমি দেখছি না। অত মা ভক্ত না, এখানে। হরাই হরাই রাখতো। না, এখানে আমি বুঝি। এ বেটি বৌমা, আমার ফুয়ায় ফোন দিল না নি, এই 2 দিন অই গেল গি। না, ফোন দিছইন না, মনে হয় বিজি এর লাগি ফোন দিছইন না। দিলে তো আমি দিলাম না তোমার কাছে। ফোন দিলে দিও রে গো মাই, ফোন লাগে জানে খুব বেশি টানে। আর এক কাম করো রে গো মাই, হাঞ্জু অই গেছে গি, আমার এক ফুটা অজুর পানি দেও না নে গরম করিয়া। পানি গরম কইরা করো গো মাই তুমি, আমি পারতাম না, তোমারে খালি প্রতি ওয়াক্তে দেওয়া লাগে। না, ফোন দিন না, দেখো চাই না, তাইন ফোন দিতা না, তাইন ওর মা তো ও কিতা কইলা বেটি, তুমি পানি দিতে পারতে না আমারে। আচ্ছা গো মাই, আমি আমার করলাম। পানি গেছো, কইরা অজু কোন করো। ওই জি, করিলাও, আমার বোনের মনে হয় শরীর খারাপ, ওই তখন আমি বইছি, মনে হয় শরীর খারাপ লাগে। যাও কি করিলাও, করা কষ্ট করিয়া। বেটি, বৌমা আনছুন না, খামলা উঠি আনছুন। দেখো আল্লাহ, এই যে হালত দেখো, কিতা করতে। হুন, ভাইর কথা, ভাই আইছি, এখন তোর শান্তি অইবো। দরকার হয় বেটি দি সকল কাম করাই দিবো, চিন্তা নাই। না, পারে না, হকল কাম কাম নাই, মুরব্বি মানুষ, তোরা তোরা করিলাও। বেটির কাম বেটি করতো না নি? হ্যাঁ, ও যে তুই পানি গরম, উদান মাদান যে সময় পানি গরম। ওই, ওই, আমার এক জ্বালানি জ্বালাই নাই, তো আমি বুঝলাম না গো বইন, আমি বুঝেও আইছি। বুঝোস না। আচ্ছা, তা যাই কি করো? ইনো বিয়ে কিতা করতাম? আইও, আইও। আর ফোন টোন দিও না, আইলে রে, আর আইলে রে, হরাই রে, রাখো। বুঝলাম না, বউয়ে তো কুনুদিন আমার মুখর উপরে ইলা তর্ক করছে না, পানি কইলেও ফট করি দিছে। আজকে বেটির ভাই আওয়ার বাদ থাকি আমার বৌমারে আরক লাখান দেখতে লাগে। না ভাইয়ে কুনু সাল্লা উল্লা দেরো, কুনটা বুঝতাম পারাম না। দেখি আমার ফুয়ায় ফোন দেউক, ফুয়ার লগে বিষয় কইতাম অইবো ইখান যে বৌমায় অলা আজকে আমার লগে করছে। বাদে বুঝমু নে আমার ফুয়ায় কিতা কয়। কিতা বিষয় বুঝলাম না। যে সময় কল দেই, তাইন খালি কইন আম্মা ঘুমু। তে আম্মা হবারি, আম্মা হবারি। কিতা বিষয়? আমার মনটা তো মানের না। আমার মনে খালি ছটফট ছটফট করের। কারণ মা ভক্ত ফুয়া আমি। আমার মার যদি কুন্তা অয়, সবর আগে আমার গেছে আয়। কিন্তু আমার মনটা মানে না, কিতা করতাম? আইছিও হে বোধহয় 3.5 দিন অইছে বিদেশ। না, আমার মা অইছে আমার জান্নাত। আমি যাওয়াগি লাগবো, আমার মনে ছটফট করের। আল্লাহ জানে না, কুনু দুর্ঘটনা অইবো তো, মিস নাই। না যাইমুগি, তো ফেলে চাকরি। এটা নিয়ে ওই তো তারা দেখছি না, বাক্কা দিন আমার দেখতে আইমুনে। অবশ্য হচ্ছে আপনার, তোর তো তেল কি খেনে রে বাবা? আমার না বাবা, তোমার লগে এনে সময় দিয়ে আর ওখানে যাইতাম অইবো না রে। যাইবে নে, চাচা বুড়া বেটা, আর তাম কিলা, বুঝোস না নি, একটু অস্তে অস্তে। কইলাম গাড়ি এখান লও, টেকা যাইবো কি, এখন গাড়ি লইতা না। গাড়ি যদি আইলাম গাড়ি। ওখানে রিক্সা এখানে তো 50 টাকা লেন দেন না। রিক্সা চলবে, ধর বেটা, ধর। আচ্ছা, আইও। ওখান রে বাবা, কথা বলো। তোমারে বিয়ার সময় আমি যেলা কইছিলাম, ওলা মিলছে নি তোমার? মিলছে, এখন আবার যাই দেন, গিয়া দেখি দেন তারার তুমি পরিস্থিতি। গিয়া দেখবায় না, তোমার ফুরিরে কিলা মাথাত তুলিয়া রাখছে। আচ্ছা, আও, গিয়া দেখবায় না। নাইম ঘটকর মাত, গুল্লি মিছে যে আমার মুখর কথা মিছে না। বুঝছো নি চাচা? বুঝছি রে চাচা, বুঝছি। মানষর সব কেন দামি জিনিস লইয়া জবানও দরকার নাই। আসসালামু আলাইকুম বিয়াই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম বিয়াই, ভালা আছইন নি? আপনি কি গরমে বইতা? কিতা বা অইল, ওটা কিতা করে, ভালা আছইন নি? ভালা আছি আপনারার দোয়ায়। ও, না বিয়াই, বারইছি, ওখান ফুরতাম, ফাতা লাতা, বুঝছো নি? ওখান ফুরিলাই না ফুরতাই, ও ভালা ফুরতাই। জি, তা আইউক্কা, ঘরো আইউক্কা, আমার ফুরি কোথা কই? আছে নি আসল ভালা? ঘরো আছে না বৌমা? কই বেটি? ও লালা। তোমার বাপ আইছইন গো, ওই দেখো। কিতা গো মাই? আসসালামু আলাইকুম, আব্বা দেখি। ও, ভালা আছো তুমি? আসসালামু আলাইকুম। কিতা বেটা, তুই দিও না? আমি তো ওই আইছলাম বিদায় করাত। ও, আমরা তো আইছলাম বাড়ি 15 দিন ধরি। তুই তো চাইলেও তোর বাইরে রাখতে আইবা যে বাপ একলা এখান দেখা, দেখা, দেখোস কি? আচ্ছা, আইবা না, তা মানে আমরা তুই না একলা গুলি। বিয়াই আইও করো। ওই, যাও, কফ না করো। না, আম্মা, এরা বাদে ওখান ফুইরাই তুই বা। ইতা কিতা কস বেটি? উলবানে পরে? না, এখন ফুইরা কথা। আব্বা। এই যাও, বাকি করো। মা ওই যে ডায়াবেটিস, বুঝছো নি, কাম কাজ না করলে শরীর গতর। না রে বা, আমি অতদিন বাদে আইছি, আমার বিয়াই উঠান উঠা, কিতা আচ্ছা রে, বাদে বেশি হইতো না। এটা কাম না রে বাবা, এটা তাইলে ওষুধ, মা ওই যে ওষুধ এটা। আইও, আইও, তোমরা করো। আচ্ছা, আমি আইছি। ও কিল বেটা, হুন রে পুত, বড় আশা করি ফুড়িগুতা আমি আনছিলাম যে আমার সেবা যত্ন করবো, আমার ফুয়ায় যেলা আমারে করে, ওলা আমার বৌমায় করবো। বেটি আমার ফুয়া বিদেশ যাওয়ার পর থাকি আমার তানে উঠান ফুড়ায়, ডেক ধোয়ায়, বাসন মাঞ্জায়, অজুর পানি উঠান পর্যন্ত দেয় না। আমার স্বপ্ন সব নষ্ট করিলিছে রে বাবা, বুঝলি? তুমি কি জাত ফুড়ি দিছলায় এনে আমারে? চাচি, আমি অঙ্ক এক ধারা দেখিয়া বুঝিলিছি যে কাহিনীটা কিতা। ও দেখছো নি, বাপরে লইয়া গেল গি আমারে কয় আমি উঠান ফুড়িয়া বুলে যাইতাম। আমার হুরু জীবনর মাঝে চাচি অনেক জোড়া লাগাইয়া দিছি আমি, অইলে ইলা ঘটনা অইছে না। আইজকু ও ফার্স্ট, আমার মনো মাঝে অমলা দুঃখ লাগের, তুই বিশ্বাস করবা নি। লাগের আমি খাল কাইট্টা আপনার ঘরো কুমির আনিয়া দিলাইছি। ওই রে পুত, দিছো না। অখন করমু কিতা রে পুত, আমার ফুয়ায় যদি তোমারে ফোন উন দেয় নাই নি, তুমিও খবর খান কইও, বেটিয়ে জিকাইলে কই ফুয়ায় বুলে ফোন দেয় না, আর বেটিয়ে ঘন্টার ঘন্টা আমার ফুয়ার লগে ফোনো মাতে, আমার একটু ফোন নাই, আমার ফুয়ার লগে যে আমি যোগাযোগ করতাম। চাচি, আপনে চিন্তা করেন না, আমি ফোন দিয়া কইমু না তারে। আচ্ছা রে পুত, একটা শুনিলিব, ভাইয়ে গুই কেন, তো আইজ বাপ আইছে। অখন আমারে নির্যাতন ভাইয়েও করে, বইনেও করে, দুইওগে মিলিয়া আপনে আমারে চিন্তা করবেন না, আমি ফোন দিয়া কইমু, অখন যাই কি নাইলে তারা আইবে। আচ্ছা রে পুত, যাও তুমি। ও ভাই, আরে বা, দুঃখ না, আরো বুঝ না, যাও, কত দুঃখ আছে রে, তোমারে কত কইমু রে বাবা, বুঝছো নি? কিতা বা? কিতা বা? এক লগে আইলে আব্বা গরম আইয়া চাও খাইয়া তোমার লই বার চাই না। বাবা, তুমি আইয়া বিয়ার ভাত দিছিলে লাগে, এখন তুমি সাল্লা লগে বাঙ্গাই না রে বাবা, বাক্কা দিন ধরি আমার ইবায় চক্কর পড়ছে না বাবা। তাইলে চাচিরে দেখছি, ও দুঃখ সুখ তুরা মাতি। না, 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 চাচি কিন্তু আমার মার খেতি করায় তুমি। চাচি আমার মুরব্বি মানুষ রে বাবা। আমার মা ওই ডায়াবেটিস, তুমি ওষুধ খাওয়াত নিষেধ দিরায়। ওই যে ফুরতাইছেন ওষুধ বেটি। না, তুমি খেতি করি না, না, আমি নিষেধ দিছি না, চাচি, না। না, না। তুই তো বলাই, ওই ডায়াবেটিস তাহলে শরীর পাতলি দিব, ওই তো। ব্যায়াম করে দৌড়িও সকালে। ওষুধ খাও, মাই, ওষুধ খাও। আয়, আয়। দৌড়বানি সকালে। ইয়া আল্লাহ, তুমি জানো, আমার পুতরা যেমন তাইলে আমার লগে লাগছে, আমার বউও লাগছে। উকিল গুতার লগে দুঃখখান কইয়া ভিতরখানে যারা শান্তি পাইছে, উকিল গুতারে লইয়া গেল। কিতা করবো, আমার নসিবো আছে, আমি উঠান ফুরতাম, ডেক ধইতাম, বাসন মাজতাম, আমি করি আমার কাম। ইরানি, তা ফোন দিয়া তো কওয়াও লাগবো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কে কইরা? ভাই, আমি উকিল কইরাম, ও জনে তোমার বিয়া লাগাইছিলাম, নাইম। নাইম। চিনছি না, আবার আগে পরিচয় দেও। আপনার যে জোড়া মিলাইয়া দিছলাম মানে। ওহো, তুমি নি? জি অয়, জি অয়। কিতা করো? কিতা কথা, ভালা আছইন নি আপনে? আলহামদুলিল্লাহ, ভালা আছি। তুমি ভালা আছো নি বা? আছি ভাই, ভালা। অইলে কইতাম কিলা আপনারে, আমার শরম করের দেওয়া। আমার জীবনর মাঝে ওলা ফার্স্ট ঘটনাটা। ও, কিতা অইছে? কুনতা চাইদা অইতা নাকি? জি না, জি না, জি না, জি না। আপনে তো বিদেশ গেছইন, কিখান ঠিক। অইলে আপনে যে আপনার বিয়া কইরা যে বউ যেন বাড়িত থইয়া গেলা, বউ আর মা। আপনে যেদিন বিদেশ গেছইন গি, অউ দিনও আপনার সম্বন্ধিক বেটা বাড়িত আইছে আপনার। ইতা কিতা কও? আইয়া অখন পর্যন্ত আছে, আর আপনার মারে ইতা যেলা অত্যাচার করে, ইতা কওয়ার মতো নায়। আইজ আমি আইছলাম চাচার লগে, আতর আলী চাচার লগে, আপনার বউরে দেখাত। তো আইয়া পাইছি আপনার বউয়ে কি আমরারে কইরা চা খাইলাউক্কা আইও। তো আমরা আগুয়াই গেছি, কইছি চাচি আইও, তো আপনার বউয়ে কইরা না, তাইন উঠান ঝাড়ু দিয়া আইয়া খাইবা নে চা। আমি কইলাম কেনে? তো আপনার সম্বন্ধিকে কইরা যে তান মা ওই যে ডায়াবেটিক্স, তার লাগি উঠান ঝাড়ু দিন। ইতা কিতা কও বা? আমার তো দিন দুনিয়া আন্দাজ অই যায়। আমি তো আমার আম্মার কথায় আমি বিয়া করছি, বুঝছো নি? আমার বউর কথায় আজকে বিদেশ আইছি। আজকে অউ অবস্থা নায় নি। এক কাম করো, তুমি থাকিও, আমি ঘরো না কইয়া আমি আইরাম দেশো। জি, জি। আমি এই মুহূর্তে গিয়া বিমানর টিকিট কাটরাম, কাইট্টা আমি দেশো আইরাম, আমার লগে থাকিও। জি, ইনশাআল্লাহ। তে ভালা থাকইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই একটা ভালা কাম তাইলে করলাম। আইজ 5 দিন অই গেছে, আমার ফুয়াগুতায় ফোন করছে না, আমার ফুয়াগুতার কণ্ঠ হুনছি না, আমার ফুয়াগুতার লাগি আমার ভিতর কইলজা ফাটি যার। বেটিরে কইলে বেটিয়ে কয় ফোন দেয় না আমার ফুয়ায়, না জানি আমার ফুয়াগুতায় কিতা করে। ও বেটি বৌমা, ও বৌমা, আমার ওষুধ খাওয়ার টাইম অই গেছে রে গো, আমারে চাইরটা ভাত দিলাও খাই, আমি ওষুধগুন খাইলিমু নে। কিতা গো, ভাত কয়বার খাইন? অউ বিয়ান ছাড়া তিনবার খাইয়া আল্লাহ। তুমার নু ডায়াবেটিস, অত ভাত খাইতা? ও কিতা কও বেটি? ভাত চাইরটা না খাই যে ওষুধ খাই, শরীর এমনেও খারাপ, আরো খারাপ করি দিব। না ওই জি, তুমি কিতা আজরাইলে তুমার বাড়ি ঘর চিনাই দিতায় না কিতা গো? আমি বুঝলাম না। তুমি খাওয়া মানুষ অইলে আজরাইলে তুমার বাড়ি ঘর চিনা, কারণ তুমার নু ঘুমাই ডায়াবেটিস। তুমি মনে করছো আরো আমরা দুশমন, দুশমন না, বেশি খাইলে তুমার সমস্যা নু। ও পুতরা, যত হো না কেনে, ওষুধ একটা খাইতাম, ওই ভাত তো তোরা খাওয়া লাগবো না রে পুত, আর ও কিতা ভাত খাইয়া ডায়াবেটিস বলা নিলে আরো বিপদ ডাকিয়া না, আনবা না, এটা তো কিলা লাগে, তুমার উপকারই করবো আমার, তুমি আমার ফুয়া কোথায় ফোন করছে নি ওখান থেকে? ও খালি ফুয়া ফুয়া, খালি ফুয়া ফুয়া। তোমার ফোন দেয় না, তা আমি কিতা করতাম, বলছেন ভাই? তে তুমি ফোনো কার লগে মাতো? কত সময় দেখি নু বাদে বাদে তুমি ফোনো মাতো, ইতা কে ফোন দে? তা আব্বায় ফোন দেন, বাড়িত না কুছ খবর লইন, ওলাই মাতি, আর কে ফোন দিত? আর কেউ নাই, হয়তো তাই ক্লাসমেট আছে না নি, তাই ফোন দে। আমার কিতা, ফোন, আমার বইন যখন ফোন দিছিল না, আমারও জানে টানের তাই লাগি, আমার বইন যখন মাততাম, আমার জানে টানের, তাই ফোন দিরা না তো, লাগি, আমারও কষ্ট লাগে এরকম। ও ভাই, এক কাম করো, আম্মারে না বৃদ্ধাশ্রমো দিলাও, অনো তাইনর লাখান মানুষ আছে, অনো থাকবা নে আরামে। কথা যুক্তি খারাপ নায়, মা ওই জি, বেজার যদি এমনি এখান কথা কই, তুমার মনে করি না আমরা সেবা যত্ন করা একটু কম অই যায় মনে হয়। যদি অনো দেওয়া অই যায়, মানুষ আমদা, সেবা যত্ন করে। এরা আমদা মানুষ, তুমার যেটা লাগে না তো আইনা দিব তারা। আমার ফুয়া বিদেশ যায় গেল, তুমি আতো ধরি আমার ফুয়ারে শপথ করছিলায়, আমার ফুয়ায় যেলা আমারে মায়া করে, সেম তুমি অলা আমারে মায়া করবায়। অখন তুমি আমারে বৃদ্ধাশ্রমর কথা কিতা কইরায় গো মাই, বুঝলাম না আমি। ওই যে গো মাই, তুমি খালি বেশি বুঝো, হিকানো দিলে তুমার ভালা লাগি দিলাম। তুমার বয়সী মানুষ আছে, তারার লগে গপসপ করতে পারবা, তুমার সময় ভালা কাটবো। ইকানো আমি থাকি কাম কাজো, তুমার লগে কে মাততো, আর তুমার কে খালি জো করতো, আমার এক জ্বালানি জ্বালাইরায় গো মাই তুমি। ভাই, তুমি নিয়া দিয়া যত তাড়াতাড়ি সম্ভব। ইয়ার লাগে বইন, তুই তো একবার মনর মতো কথাটা কইছস, কথা খারাপ নায়, মন মন তো অটো উচাইরাম, তবে কিতা কইতাম। ও মা, ওই জি, দেখো না রে, ভালা অইবো গো, যদি গো মাই তুমি যাও না আমরার কথা, তো জুরে তুমার নেই তো, কারণ তুমার উপকারই করা। তুমি ডাক্তারো যাইতা, ইটা একরকম ডাক্তার, আর তুমি তো ডায়াবেটিস, তুমি ইনো থাকলে মানুষ বেশি থাকবো, গপসপ করবায়, বুঝছো নি? তুমার দিন পাত একবারে কাটবো ভালা। ইনো থাকলে আমরারে জ্বালাইরায়, নিজেও জ্বলিয়া পুড়িয়া মররায়। কিতা করো? তে আইও, লইয়া আইতাম কি? তুমরা যেন দুইজনে মিলিয়া পরামর্শ করে আমারে বৃদ্ধাশ্রমো দিলাইতায়। আমার বাড়ি, আমার ঘর, আমার ফুয়ার সম্পদ সকলতা, তুমরা আমারে কিলা করে বৃদ্ধাশ্রমো দিবার লাগি? আরো বেটি, আমি কিতা তুমরার বুঝা অই গেছি নি? আমার ফুয়া যায় গেল কিতা কইয়া গেছিল, তুমরা আমারে কিলা সেবা যত্ন করতায়, আর তুমরা আমার লগে কিতা কররায়? তুমার ফুয়া কইয়া গেছিল, ঠিক আছে, অখন টেকা উকা কুচ্ছু পাঠাই না, তুমি তুমার আমরা কিলা ওষুধ দিতাম আর খাওয়াইতাম? মা, ওই জীবন ভুল বুঝরায় গো, তুমি ভুল বুঝরায়, তুমার তো উপকারী। ওই যে 2-3 মাস ধরি মনে করলো আপনার ফুয়া টেকা উকা পাঠায় না, আমার তো 2-2.5 লাখ টেকা লস অইয়া আছে। ও তো ফ্যামিলি তাড়াইতে আছি, হারাইতে আছি, দিকে আমার বন্ধু। আর সব তো আমার এই খাইতো হয়, খালি তুমার ফ্যামিলি তাড়াইতো। আচ্ছা রে গো মাই, আমি সব তো বুঝি, আমি সব তো বুঝি। তুমার ভাই গো আমার বাড়িত খায়, আমার ফুয়ায় মাসো টেকা পায়, এগুন কারে দেয়, এগুন তো তুমারে দেয় গো মাই। আচ্ছা, মা ওই দিন না বৃদ্ধাশ্রমে নিয়ে। আমার কইলজা লড়ে, বারবার কষ্ট লাগে না রে গো, মা ওই দিন লিয়া বৃদ্ধাশ্রমে যাইতাম না। তাই নাকি মায়া লাগে না রে বাবা, আলু গিয়া। এবার তো শান্তিতে থাকি। না রে গো, কষ্ট লাগে রে গো, কষ্ট লাগে। কষ্ট লাগে। খালি করি বাড়ি। ও পুত্রা, আমি বৃদ্ধাশ্রমো যাইতাম না, আমার বাড়ি থইয়া। তুমার উপকারী বুঝরা না, কইলে তুমি শান্তি নাই, না, তাহলে শান্তি পাবা গো, মায়া। না রে বাবা, আমার ফুয়ার লগে কোনো কথা কইবো, আমি যাইতাম না। অনো মাতাইমু নে, অনো মাতাইমু নে, অনো, আইও, আইও। না রে বাবা, আমার বাড়ি থইয়া আমি যাইতাম না। আইও, অনো মাতাইমু নে, অনো, আইও। বাবা, তুমি অনো বও, আমি তুমার বাচ্চারে না ভাই, কিতা কইতাম। বেটিয়ে তো ইলা জীবনে আমার লগে কুনুদিন করছে না। অখন বুঝি ব্যবহার করে, করতে করতে বেটির ভাইও করলো, কইরা আমারে বৃদ্ধাশ্রম পর্যন্ত নিয়া পৌঁছাইয়া দিল। কইলে কিতা অইবো, আমি আমার ফুয়ার লগে মনো পাচ্ছি না, মনো কয় অই যার গি 1 মাস। বেটিরে কইলে কয় ফোন দেয় না ফুয়া। হুন গো বইন, তোরে যদিও আমি দেখতাম না, আমি টাউনো তো লামতাম না। আমি সাধারণ টাউনো লামছিলাম একটা জিনিস লওয়ার লাগি, তোর বাড়ি যাওয়ার কথা। যদিও আমি লামতাম না, যদিও আমি বৃদ্ধাশ্রমটা দেখতাম না, আমার সন্দেহ লাগিছে, দেওয়া কাপড় ছিনিয়া। যদিও আমি যাইতাম না, তোর উপায়টা অইলো, তোরে তো আমি জীবনে পাইলাম না আমি তো। আচ্ছা, বাগনার লগে যোগাযোগ করি, আমি যোগাযোগ করি বাগনার লগে আনাই, বাদে একটা ব্যবস্থা অইবো। ও যে সাল্লা খানো, আমার ফুয়া লাগি আমার কইলজা ফাটি যার, আমার ফুয়া লাগি আগে আমার ভাই না, ও অবস্থা অইছে। এর লাগি বুঝি শুনি মানষে ফ্যামিলির লগে যোগাযোগ করে, খেশি করে। তুমি তো অচিন জাগাত ভুল মারিচ্ছ তুমি। আমার বৌমা ভালা আছিল, বেটির ভাই ওগো আমার বাদ থাকি বেটি নষ্ট অই গেছে। এ বেটা গাছ বউ লাগছে আমার, আম কুনদিন তোর বার খাইতাম, কুনদিন খাটলো কিতা ইচ্ছে? কোয়া। না কিতা কয়? ওই, এবলা আমার বউ লাইছে, এবলা ছোট আম ধরবো, বাদে না বড় অইবো, বাদে না খাইতো। তো অস্থির অই গেলা এখানে। অখন তো আর ই বাড়ি ঘর অকল তো আমরা বেটিরে বিদায় করি লিছি, আমরা শান্তিতে থাকমু। ইখান পরে। অখন খালি বাড়ি, তা আব্বারও আনিলি দিও না। আনিলা, আব্বা একলা একলা বাড়িত ওই একলা বাড়িত থাকবা। আব্বারও খবর দিমু, আমি ফোন দিমু না, আব্বারে। তুমি যাইও কি আজকে একবার গিয়া আনিলি? আব্বারও লই আইমু। আনিলাও, আমরা থাকমু নে, আমি শান্তিতে অনেক লাগে। আসলে মা ওই যে বাড়িত যাওয়া, বাড়ি এখান তো খালি খালি লাগে। খালি খালি কিতা, বাড়ি শান্তি, অখন একলা আছি আমরা, নিয়ে এসেছি, টাকা। ও ঠিক অইছে নি এটা, আমার কাছে লাগে, ঠিক অইছে নি? না, ঠিক অইছে। ঠিক অইছে না, ওই তো ঠিক অইছে। বুঝলি ভাই? আচ্ছা, কল গাছো বউ লাইলো, ইটাত দেখি বউ, বউ নাই। আম্মা কই? তাই না, তো ধরে না, কইয়া দেখি। আম্মা কই? তুমি দেখি এত দেরি আইলা, ফোন না। আস্তা দেরি কিতা, আম্মা কই? তুমি তো অস্থির অইও না, আইসো, রিল্যাক্সে করো, আম্মারে পাইবায় না, আম্মা। ও, রিল্যাক্স কিতা? আম্মা কই বে, রিল্যাক্স কিতা? খালার বাজার ঘুরবার কিতা? দেখো জান, আমার লগে আও কইও না, আম্মা না কইলা। আমি সব খবর লইলিছি। আমারে ফুসলে ফুসলে বিদেশ দিয়া, আমার মারে বাতি বাগরে লিছস, নায় নি? কত বড় সাহস, তোরে তো ফেরেস্তা লাখান মনে করছিলাম বে। তুই যে ইলাখান অইবে, আমি তো ভাবছিলাম না। তোমারে তো কে কইছি, টান তাজি, তুমি করো, আমি কথা বুঝাইয়া কইবো তোমারে। কিতা তুই আমারে বুঝাইয়া কইতে? আমার আম্মা কই আমার গো, খালার বাড়ি, ফুফুর বাড়ি কইলে অইতো নায়। আমার আম্মা কই অখন কো? কত বড় সাহস, সাল্লা মাল্লা দিয়া আমারে বিদেশ পাঠাইন, আমার আম্মা নাই, নাই নি? তোমারে আমি কইলাম তো, আম্মারে পাইবায় নি, তুমি আইছো আগে, তাইতির ইয়া করো, আও না কেনে? কই নি? কুনু তাইতির নাই, তাইতির কিতা? আমি তো তাইতির আছিও। আমার আম্মার আজকে 3টা মাস ধরি আমার আম্মার লগে কুনু যোগাযোগ নাই। উবা বেটা, বইতল কুনানোর। আইজ অতটা দিন ধরি আমার ঘরো আইয়া পইড়া রইছত বেটা। আমার আম্মার 3টা মাস ধরি কুনু যোগাযোগ নাই। ফোন দিলেও আম্মা খানিত, আম্মা ঘুমো, আম্মা অনো, আম্মা অনো। নাই না, আমি খবর পাইছি না। হালা বইতল দেখরায় নি? আমার খাইয়া আমার ফিন্দার গুত গুতি করো না তো, উবা। উবা, আমার আম্মারে খালি, উবা তুমি মারতো না, আমার আম্মারে খালি মারি লই যায়। কে কানালিত মারে দেখবে নি, উবা। এ ভাই, আসো না, ওরা নো। ব্যবহার যে করলো, যেমন এ আমার ভাতিজা, আমি যেমন তার চাচা। এ পাগল নাকি? কুনু লাখান কিছু জানি নি, চইন অখন আমরা নিরাইতা হালাক। ইলা তোমার যে বাপর লগে ব্যবহার করে না, তওবা, তওবা, আমার বেটা সেটা ডাইক্কা, আস্তাগফিরুল্লাহ। আইয়ো গো বইন, আমি যাইরাম কি? বুঝছো না নি অখন? না, আমি যাইরাম কি? ও সামসা মা না আনু বাড়ি তার লাগি। ও, তে তো সামসা গো বেড়া লাগাইছে। বড় একটা বুদ্ধি কইরা দেখতাম অইবো কিলা ম্যানেজ করা যায়। কেন ম্যানেজ করা লাগবো না নি? চিনে না তো আল্লাহ রে, ঘুমর ওষুধ, না, আল্লাহ না, তো আমার বন্নি জামাই, নে নি বেড়া লাগাইছে। ঘুমর ওষুধর ইঞ্জেকশন মারিয়া তারে লইলিমু খাম, চিনে না আমি কত বড় গুন্ডা। আচ্ছা, দেখি তো না কিতা করতাম, আগো। আম্মারে পাইতাম কই? ও আম্মা! আমার আম্মারে তো পাইলাম না। ও আম্মা! ঢোকাতে মানুষ আছে গো আম্মা। আমি কইছিলাম, আমি কইছিলাম যে আমি বিয়া করতাম না গো আম্মা। আমি বিয়া করলে তুমারে হারাইলিমু। আজকে ইটা বাস্তব অইলো। ছোট থাকি বড় অইছি, একটা দিন আপনে ছাড়া আমি ঘুমাইছি না। আপনার বুকুর মাঝে মাথা রাখি আমি ঘুমাইছি। তুমার অত দিয়া কইছিলাম রে গো, বিয়া করতাম না। আইজ বিয়া কইরা তুমারে হারাইলাম রে গো। আস্তা বাংলাদেশ তুকাইলাম, তুমারে পাইলাম না। আমার আতো আত রাখি ওয়াদা করতে অইবা যে আমার আম্মারে, আমার আম্মা জানরে জীবনে কুনু কষ্ট দিতায় নায়। কেন কইতা পারবায়? আমি কুনু সময় কষ্ট দিতাম না, আমি সব সময় যত্ন করবো। তে আমার আম্মার দায়িত্ব যদি আপনে রাখিলাইন, তে আমি আপনার দায়িত্বটা আমি রাখিলাম, যে আপনার কথাটা আমি রাখিলাম, বিদেশে যাইমু ইনশাআল্লাহ। আমার পাসপোর্ট করা আছে, তো ভিসার অ্যাপ্লাই করিলাম মনে। চিন্তা করিও না, আম্মার সব দায়িত্ব আমার উপরে, আমি আম্মার সব জি আচ্ছা। না, না, যার কারণে আমার মারে হারাইছি, তাইরে রাখতাম না। না রাখতাম না, আজকে গেছি আমি তাইলে। এ কই বারো? এ কই বারো? এ বারো রে, লাইলা কই বারো? বাবা, বারো। ও, তোরে রাখতাম না। কিতা অইছে? তুমি টানিয়া বার কররায় কেনে? কিতা অইছে? চুপ! মিথ্যাবাদী। তোরা বেঈমান। আর হউ টানি, হেটা তার বড় বেঈমান। বারো, তোমরা দুগু আমি রাখতাম না। এক তালাক, দুই। ইয়াল্লা, ও ফুত। ই কিতা করছ রে ফুত? ও রে ফুত, মা আইছি রে ফুত। ইতা কিতা কইলে রে ফুত? ইতা কইলে কিতা রে ফুত তুই? ওই শুনো, শুনো। তুই কই আছলে রে ফুত? অতদিন ফোন টোনো তোরে পাইলাম না রে ফুত। তোর কিতা অইছিল রে ফুত? আমি প্রত্যেকটা সময়, প্রত্যেকটা মুহূর্তে আমি কল দিছি আম্মা জান। তুমি চুপ থাকো অখন। অখন আমার ফুয়ার সামনে তুমি ওয়াক মারছো না। তুমি অখন করছো কিতা কইতাম নি আমার ফুয়ারে? বাবা, তুমি কি আমরা? পুত্রা। আও, ওই যা, সামনে আগ্গো, সামনে আগ্গো, আগ্গো। তুমি অনো উঠো। অনো উঠো, বৌমা, অনো উঠো। শুনো, তুমি চেষ্টা করছো, বুঝছো নি, আমার বইনর গেছে কিন্তু তুমি ভুল করছো, বুঝছো নি? কিতা কইতাম ভাই, তোমারে কইলে শরমর কথা, বেটি আমারে তো সবটা কাম কাজ করাইছে, বুঝছো নি? এখন কিতা করতায় তুমি, এক কাম করো, অখন তো ফুয়া তো ভিতরে, বুঝছো নি? বৌমা গুতারে রাখিলাও। আমি রাখতাম না, আমি মামা, আমার ভুল অইছে, আমার ভুল স্বীকার করি। আমার মারে। আমি আর ইতা করতাম না, আমার ভুল অইছে। আমি রাখতাম না। যে মার পাওর নিচে জান্নাত, ও মারে কষ্ট দিতে আমি রাখতাম না। আচ্ছা রে ফুত, পারে না রে ফুত, মানুষ মাত্র তো ভুল, ভুল তো আর শয়তানে করে না, মানষেও করে। বেটিয়ে ভুল বালা করছে, কইরা তো তোর গেছে আর ক্ষমা চাইর। আর সবচেয়ে শেষে আমার একটা কথা অইলো, পুতরা বেটা থাকতা পারতা নায় আমার বাড়িত। সব নষ্টর মূল আমার পুতরা। বেটিরে সাল্লা দিয়া আমার ইতা করাইয়া লইছো। সাল্লা দিয়া আপনারা নষ্ট করছইন, ইগু ঠিক নায়, ইগু সাল্লায় মানুষ সংসার নষ্ট অয়, ঘর নষ্ট অয়। ই তো তুমি চরম বেয়াদবি করছো, তুমি একটা সংসার নষ্ট করি ফালাইছো। তারা এত মহাব্বতর মাঝে। মা, এই মন থাকি বাদ দিলাউক্কা, আমি দুঃখিত আছি। মন থাকি সবটা বাদ দিমু। তুমি আমার বাড়ি থাকি বারইয়া যাইতায় গি ভাই, তুমি আমার সংসার নষ্ট করছো। আমি যাইরাম গি আপনার বাড়ি থাকি। আমার ভুল অইছে। ভুল অইছে, ভুল তো স্বীকার করছো নি? মামা নি? যা মামা, মামা। তো মামা, আসলে আমরা তো ভুল অইছে, আমরা ভুল স্বীকার করছি। ইটা আসলে ঠিক নায়। আমি অখন বুঝতাম পারছি যে একটা মানুষ কতটুকু পাগল অইতে পারে তার মার লাগি। মার পাগলা। এরারও কয় মার ভক্ত। ঠিক আছে নি? আর আপনারারে কই, আমার লাখান মানুষ সমাজ, দুর্ঘটনা আমিও ঘটাইছি।